কইলো, কইয়া টেকা পয়সা দিল না। সিমর নম্বর নিল নিয়া, কুন্তা নাই। নাম্বার নিছে, টেকা কুনু পাইছইন না? কুন্তা পাইছি না। তে আপনারা যোগাযোগ করছিলেন এখানে, পাইছেন? কার সাথে যোগাযোগ করতাম? চেয়ারম্যানের সাথে যোগাযোগ করতাম, চেয়ারম্যানও পাই না এখন আগে। চেয়ারম্যান অফিস টাইমে নাই নি, অফিসে মিলে না নি? না। জি, বুঝছি না। দুই তিনবার নিল, ফটো উটো তুলিয়া নিয়া টেকা উকা দেয় না, দিছে না। কইলো 2500 করি দিছে সরকারে, মানে 1 টেকাও আমরা পাই না। তে এই টেকা লাগি আপনারা কুনু কেউর কাছে গেছিলা নি? বা ফোন প্রতিবাদ করছেন নি? যাওয়ার আছে নি? আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর উপজেলা উমরপুর বাজারে। প্রিয় ভিউয়ার্স, আজকে আপনারা জানা রাখি আজকে সাপ্তাহিক বৃহস্পতিবার, যার কারণে আজকে লেগে এখানো বাজার বার, আজকে উমরপুর বাজার বার। বাজার বার আপনার সোমবার আর বৃহস্পতিবার বাজার বার বসে। তো আজকে আমরা আইছি উমরপুর বাজার, আপনারা দেখাইতাম কি ধরনের কি মাছ মিলে বা মানুষের আনাগোনা এখানো সাপ্তাহিক বাজার বা কি ধরনের কি সবজি মিলে। আমি আপনার সম্পূর্ণ সবগুলা দেখানোর চেষ্টা করবো। দেখতে অইলে আমার লগে থাকতে অইবা। সব আমরা দেখি। দূরে মার, আরো দূরে। হ্যাঁ, ঠিক আছে, ঠিক আছে। ভিউয়ার্স, আমরা বাজারে ঢুকি দেখতাম পারলাম। বাজারো কত আমরা দেখলাম ঢুকি। বড় সাইজ আছে, ছোট সাইজও আছে। আটা জানবো তো কোন থেকে আনা অইছে। তা আটা কত করি? ছোটগুলা আটা কত? ছোটগুলা 20 টাকা। 20 টাকা আটা। বড়গুলা 30 টাকা। বড়গুলা 30 টাকা। তা কোন থেকে আনছেন আপনারা? এটা উমরপুর মক্তবর ওখানে। উমরপুর মক্তব থাকি। তখন তো খুব বেচা কিনা কেমন মনে করা? খারাপ না, ভালো আছে। ছোটটা বেচছো নি আটা? কোন দিকে চাহিদা, ছোট না বড় দিকে চাহিদা? বড়টা চাহিদা। তো বড়টা চাহিদা বেশি। আপনার আর আছে না ও? আমার এক এক জায়গা আছে। আরো আনছেন বাজার না আজকে প্রথম? না, আজকে 10 বাজার বেচলাম। 10 বাজার বেচরা? ওই 15,000 টাকার টুকি বেচছি। কত টাকা ইনভেস্ট করছিলা? 10,000 টাকা ইনভেস্ট করছি, 15,000 টাকা ঢুকি বেচছি, আরো 15,000 বেচতাম পারবো। মাশাআল্লাহ, মাশাআল্লাহ। 10,000 টাকা কইরা 15,000 বেচছেন, আর 15,000 বেচতা পারবা। জি, জি। মাশাআল্লাহ। ভিউয়ার্স, আমরা ঝিঙ্গা আছে, ঝিঙ্গা সেরা দেখাম। তো সেরা কত করিবা? এটা 20 টাকা সেরা। 20 টাকা সেরা, সব সেরা। 20 টাকা। 20 টাকা। ঝিঙ্গা নৌকা, সিন্দা নৌকা, একটা সেরা 20 টাকা। হাইব্রিড সেরা। হাইব্রিড সেরা। হাইব্রিড সেরা আর কি, সেরা। হাইব্রিড। জি, হাইব্রিড। ভিউয়ার্স, আমরা নাইলা দেখাম। নালি শাক। লুবুরি দেখাম আমরা। পাতাকপিও দেখাম। নাইলা আটা কত করি বেচরা? হ্যাঁ? 10 টাকা আটা। তা কোন জায়গার? কুস্কিপুরর। আর লুবুরি আটা? 50 টাকা। সিজিনটা কেজি কত করে? 50। 50 টাকা কেজি। আর লুবুরি? লুবুরি কেজি 40 টাকা। আর ওই মরিচের? 60 টাকা কেজি। বেশ, কেমন অর্থে? কাস্টমার কেমন আনাগোনা দেখরা? কম। বেচা কিনা নাই একবারেও? এই যে অবস্থা হয়, তে এমন হকলতার যে দাম, চাউলর যে দাম, তেলর যে দাম, তে এইগুলা কইরা ফ্যামিলি চলে নি ঠিক মতো? চলে না, এটা আরো loss. Loss. Tomato KG কত? 8 টাকা, 10 টাকা। এত কম কেনে? মালটা নেয় না, অন্য জায়গায় যায় না। অন্য জায়গায় যায়। আর এই পাতাকপি? 10 টাকা পিস। পিস 10 টাকা। আর দেখলাম যে চাচা একজন মুরগি আছে, বউল দি লই আইছইন। অবশ্যই তাই নিজের গাছর। 40, 40। কেজি কত আছে? 50, 50। 50 টাকা কেজি। এটা কোন থেকে আনছইন? গাছ লাগাইছি, শেষ করেছি একবার। মানে নিজের গাছর? নিজের গাছের, আমরা কি বেশি না হয়েছি? কোন জায়গা এটা? জায়গার নাম কোন জায়গা? ওই জায়গায়। হাজি সাহেব বাড়িতে। হাজি সাহেব বাড়ি কান্দা। তো বাজারও লাগা। আর এই সাইডটা আনলা, এগুলা আটা কত? কত বা? চাচা, উরি কত, কেজি কত রে বউ? 50 টাকা করে। ও চাচা, হ্যাঁ? উরি কেজি কত? 50। আর কিতা আছে? কম আছে নি? 40 করে লাগাও। আর ইকসাইন কত, ইকসাইন কত? ওরে বাবু, ইকসাইন কত? এটা নাকি 30 টাকা লাগবে, 30 টাকা। ও, তাই? হ্যাঁ। ঠিক আছে। ইকসাইন 30 টাকা নিবা? ইকসাইন দাম অইবো। 15 টাকা, 30 টাকা। আর এবার দি কত করে? কম নাই নি? 40 করে অইবো নি? উরি 40 অইবো না। বর্তমানে উমরপুরর মাঝে বাজারর সেরা মাছ। আপেলা। প্রিয় ভিউয়ার্স, আমরা দেখলাম যে অনেক ধরনের মাছ খুব সুন্দর হাজাইয়া রাখছইন ভাই এখন। আমরা মাছ আগে দেখমু, তারপরে মাছর দাম দর জানমু। আমরা এখন ফাঙ্গাস মাছ দেখলাম। এটা কি মাছ? ব্রিগেড। ব্রিগেড, আমরা ভিউয়ার্স, আমরা ব্রিগেড দেখলাম। মিরকা মাছ। আমরা মিরকা দেখলাম। ও আছে, বিভিন্ন মাছ আছে, কার্পু মাছ। আমরা এখন ফাঙ্গাস মাছও জানমু, ফাঙ্গাস মাছ কিলা বেচরা আজকে বাজারে। ফাঙ্গাস মাছ কত করি বেচরা? বেচরাম 120 করিয়া পিস। পিস 120, 20 আর করিয়া। ইন্দি বেচরাম 150 করিয়া, 180 করিয়া। ও ভাই 120, আর এবার হইলো 100? 150, 180। 180। আর এগুলা ব্রিগেড? এগুলা 150 টাকা জোড়া। জোড়া 150 টাকা? জি অয়। আর কার্পু মাছ দেখলাম আমরা, যে কার্পু এগুলা কত করে বেচরা? জোড়া কত? মাছ বেচরাম জোড়া 400। জোড়া 400, পিস 200। পিস 200। আর এগুলা তালা? 250 করি বেচরাম। 250। এটা মিরকা মাছ। তে এখনো তো বেচা কিনা অইছে নি তে? জি অয়, অইছে কিছু। কাস্টমার আনাগোনা কেমন দেখরা? আছে কিছু কাস্টমার। কিছু আছে। ঠিক আছে।